선배님이 얘기했던 그 박나 레시피 도둑이라고 먹어보면 레시피를 촉촉촉촉 해가지고 그 이태원의 그 바토스라고 혹시 아세요? 그 집에서 파는 김치즈 프라이즈 그대로 베껴온 거고 이거는 압구정의 썬데이 서울에서 그대로 베껴온 거야. 와 진짜 어떻게 이렇게 요리를 잘해? 아야 아야. 너무 맛있어. 진짜 맛있다. 내가 이걸 훔쳤어. 잘 훔쳤다. 이걸 훔쳤어. 잘 훔쳤다. 자 레도 아니야 레도. 레시피 도둑. 자 또 누굽니까? 요리계의 루팡 아닙니까? 아 그러니까 내가 봤을 때 여기다가 기본 미소에다가 바다에서 나는 뭔가를 넣었는데 스미마생 나니가 아이때 맛을까? 스미마생 사초사마 된장국. 바로? 어. 아 이렇게 레시피 도둑질 하는구나. 근데 도둑질을 대놓고 하니까 뭐. 코리오 도 웃기만 어떻게 만든다고? 아, 레시피 플리즈. 브로콜리를 브로콜리. 뭐라 그걸 또 찍어요. 그냥 소소하게 그냥 뭐 입고 다니는지 뭐 사람 살고. 옷을 몇 벌 가져오신 거예요? 내 개인적으로 가져온 것도 치면은 한 10벌? 오늘 뭐예요? 아 오늘은 그냥 소소하게 또 이것도 해줘야 되니까 이렇게 다 이렇게 또 세트가 있어요. 또 이렇게 모자까지 또 이게 다 멋쟁이지 멋쟁이. 아유 정말. 잠깐만 이것도 요건 겐소. 잠깐만 핑크도 괜찮지? 핑크도 괜찮. 이런 것도 귀엽잖아. HT 같은. 딱 보이네. 나이대가 보여. 그러니까 뭐냐면 해외 가면 뭐 좋은 호텔도 있고 나쁜 호텔도 있고 뭐 호텔 컨디션이 워낙 다르니까 집에서 자는 것처럼 느끼면서 보면은 이제 이거 필로우 미스트로 많이 써있거든요. 캐모마일. 여기다가 이렇게 왜냐면 그때 옛날에는 캔들 조그만 거 들고 다녔단 말이에요. 근데 그게 호텔에서 피우면은 약간 연기 때문에 그런 이슈가 있어가지고 차라리 뿌리는 게 낫더라고. 일단 향이 지금 좋다. 코코바 향 없고. 진짜 좋다 이거. 응. 나도 집에서 맨날 뿌리니까 집에서 자는 느낌도 나고. 그리고 또 이제 기본적으로 이제 이렇게 다닐 때 또 가운도 있지만 내 가운. 기본 내 가운이 또 있어야 돼, 난 또. 이런 걸 또. 이게 뭐냐면 나만을 위한 사치라고 해야 되나? 또 이런 걸 입어줘야지 또 약간 좀 샤워하고 성공한 느낌도 좀 나고. 요 정도 소소합니다. 소소해요. 소소합니다. 호텔 오면은 하는 루틴 있으면 예? 알려주시면 돼요. 제일 먼저 먹는 건 이제 유산균인데 내가 250억 마리를 먹으니까 이제 양세형이 100억 마리만 먹어도 될 것 같은데 무슨 250억 마리를 먹냐고. 250억 마리를 먹고 그리고 또 이제 그 되게 또 비법이 이것도 공개하잖아 또. 좀 이제 때려 넣는 좀 레시피가 있어요. 케일. 어디 좋은 거예요? 간에 좋지. 간에. 케일 넣고. 커큐민. 강황에 들어있는 간에 좋은 거. 글루타치온. 간에 좋은 거. 언니가 남친 이유가 있어. 간에 좋은 거. 레몬즙. 그다음에 마지막에 이제 아르기닌. 간 기능 활성제. 요게 내 루틴이야. 너무 많이 먹어서 괜찮아요? 괜찮아요? 진짜 괜찮은데? 동엽 씨는 엄청 잘 챙겨 먹잖아요. 근데 일단은 괜찮다고 하더라고. 그래서 어떤 분이 내가 이걸 보고 전복 내장 가른 거냐고. 색깔이 좀 색깔이 맛은 괜찮아요? 괜찮아 생각보다. 내 영양 레시피. 괜찮은데요? 응. 과일향이랑 채소 섞은 거? 먹을만해. 영양제를 너무 많이 때려 먹으면 그것도 약간 걱정이잖아. 나 근데 이게 다 그냥 이건 뭐 레몬이고 그다음에 아까 이거 케일이고 강황이고 이래서 사실 그렇게 영양제라기보다는 그냥 채소를 먹어야 되고 그냥 가루 냈다. 그래서 근데 이거를 매일 먹진 않고 술 마신 다음 날. 이날 일주일에 한 3일? 오늘같이 좀 파이팅 해야 될. 너무 좋죠. 진짜. 아침에 일어나면 또 이런 거. 오일 2가지.
호흡, 릴렉스, 감기 걸리기 전에 기관지에다가 발사 여기다 이런 데가 긁고 얼마나 시원한지 몰라. 나처럼 몸 챙긴 사람 없을 거나 진짜. 난 건강하게 삽니다. 예, 일주일에 4일에서 5일 정도 운동하고 그게 내 체력이 좋아. 발 굴리는 것도 보여주셨나요? 아, 발 굴리는 건 발 굴리는 게 아니고 아니 이게 또 내가 내 집에서 갖고 온 거 보기에는 쉬워 보여. 근데 이게 은근히 어렵거든. 이렇게 해서 여기까지. 요거 20초. 그럼 한 7번, 6번 해요. 이야, 이씨! 주식! 요런 식으로 이제 8바퀴 도는 거야. 요렇게. 이게 내 운동 루틴. 그래서 원래 사실 여기 헬스장 있는 줄 알았더니 없더라고. 너무나 잘 됐죠. 있었으면 어쩔 뻔했어. 운동했어야 되는데. 어우. 언니 알려준 것 중에서 진짜 이거는 좋다. 한번 해 써봐라 하는 것만. 아, 그래? 잠깐만. 근데 이것도 진짜 추천하긴 해. 이거 오일. 그거 세트로. 바르고 나면 뭔가 좀 이게 진짜인지 아닌지 모르겠지만 뭔가 이렇게 좀 차분해지는. 근데 또 이것도 좋은데. 이거 250억 마리. 양세형이 100억 마리만 먹어라 했다. 전혀 나랑 상관없는 제품들이고 이거 그냥 다 내돈내산인데 이 궁극의 조합을 내가 찾은 거지. 나가셔야 돼. 예, 정말 분명히 다들 만족했는데 마지막에 제 일식이라고 외쳐가지고 지금 그래서 화가 단단히 났거든 지금. 뭐 나를 식을 외칠 수 있게 오늘 좀 또 짰으니까. 근데 다들 도망갔다던데 있어요 지금 방에? 찾아봐야 돼. 왜 다들 기별이 없어? 아니 다들 문자도 없어. 와우. 굿모닝. 오늘은 무조건 나래식이라고 외치게 내가 만들어줄 거야. 안녕하세요. 2일차입니다. 2일차. 제가 둘이 도망간다고 한 건 겨우 잡았어, 진짜. 그러니까. 아니, 출입국 그 금지 신청을 내려놓으면 어떡해요? 그러니까 내가 출국 금지가 돼가지고 그러니까. 일단은 먹고 가야 되고 그리고 아니, 소련이에요? 왜 거기서 소련이냐고요? 아니, 너무 무서워 죽겠네. 아니, 에스키모도 아니고 소련, 구소련이에요? 뭐예요? 무슨 소리 하는 거야. 예쁘세요. 예. 오늘은 근데 오늘 맡기기로 했잖아요, 나래 씨한테. 예. 제가 이 삿포로가 지금 4번째인데 니조 시장을 네. 이번에 가면은 3번째예요. 근데 둘이 니조 시장을 한 번도 안 나는 안 가봤어요. 가봤어요. 제가 보면은 여기 틱톡하면서 니조 시장 딱 치잖아? 딱 뜬단 말이지. 짜라락 딱. 그러니까 우와. 이게 예약만 되는 게 아니고 여기에 갔던 뭐 리뷰 어땠는지 봐봐. 삿포로의 냉장고 니조 시장에서 카이센동과 우니동. 와, 우니. 지금 우니가 제철에 봐봐. 이거야 내가 먹자고 하는 게. 이거 진짜 맛있겠다. 저희 이거 먹어요. 진짜. 그래서 봐봐. 여기 아, 이것도 다 트립닷컴 어플에 있는 거야? 어플에 있어요. 그리고 또 중요한 거 오늘 이제 나래식 내가 또 박나 레시피 도둑이잖아요. 그래서 오늘 뭐 다 훔칠 거니까. 지금 오늘 컨디션 어때요, 다들? 지금 최상입니다. 나도 괜찮은데 은근히? 너무 괜찮지 않아요? 어머. 너무 행복한 하루 같아요. 괜찮으세요? 아니, 너무 10년 괜찮아. 늙어 보이는데? 근데 지금 너무 기분이 좋고 일단 이렇게 누군가와 같이 오니까 혼자 있으면 솔직히 호텔에 계속 누워있게 되거든. 그쵸. 누워있어요 계속. 계속 누워있어. 아니 방 갔는데 안막을 엄청 해놓고 깜깜해요 방이. 원래 해를 싫어해요. 지금 겨우 일하는 거예요. 지금 원래 한 4시부터 움직여야 되는데 일단 그 치키시래. 아니야. 시발시장인지 거기 뭐야. 시발시장이 아니라 니조 시장이요. 시발시장은 아예. 1시 반까지 컨디션이 안 좋다고 했잖아요. 지금 알았어. 11시잖아요. 지금 11시 40분이라. 이거 내 거 아니에요? 근데 이거 버려두고 갔냐고. 모든 게 아니라 방에다가 버리기 쓸모가 없었어요. 쓸모가 없다니요. 감사해요. 빨리 갑시다. 여기 딱 요 시간에 가볍게 먹기 너무 좋겠다. 그러네요. 고기다! 아니야. 아니 거기 아니야. 해산물. 먹는 거야? 아니야 거기 아니야. 아니야. 고기였어. 저 이 감성이 너무 좋다. 나 여기서 먹었었는데 예전에. 약간 되게 음식 맛있는데. 냄새 나면서 갑자기 군침이 딱 이렇게 막 맴도네. 이런 거 맛있잖아, 말려서. 이건 시장 완전 오리지널 거네. 이거 맛있겠다. 아리가또래.
여기 있다. 이발이 멜론, 판다. 멜론. 판다. 오이시. 우와, 털개 맛있겠다. 맛있겠다. 빨리 먹어. 운이 봐. 아, 대박이다. 야, 좋다. 침돌아, 아침부터. 나 너무 먹고 싶어. 완전 먹고 싶어. 아, 쌀밥에 그냥 하나씩 그렇게 해서 먹으면 맛있겠다. 우와, 여기 이제 기다리시나 보다. 맛있는 냄새 난다. 끝이야. 끝이야? 끝이네? 나래야, 뭐 먹어? 가자, 그러면은 식당으로 들어가자. 좋아요. 어디를. 여기도 있어, 여기도. 그래. 저런 데도 좋다. 진짜 시장 아니, 느낌이다. 사실 이게 그 원물이 좋으니까 맞아. 어딜 가도 난 비슷할 것 같아. 똑같을 것 같은데요? 그러니까. 와, 여기도 좋다. 우와. 여기 갈 수 있나? 야, 여기 물어볼까? 진짜 일본 느낌이다. 좀 좁지, 근데. 아니. 그런. 괜찮아? 제가 들어갈 수 있나 볼게. 여기 완전 일본 심야 식당 같은 그런 식당이에요. 확실히 크긴 크다. 완전. 쓰리. 응. 여긴 되는데 다 이렇게 다치 형식으로 돼 있거든? 넓긴 넓은데 그럼 앉죠, 그냥? 그래. 자리는 많아. 우리나라로 치면 그냥 시장 백반집 느낌이다. 그런 느낌. 이게 장난. 너무 좋. 저는 트리플 먹으면 안 돼요? 이것도 있어. 아니면 우리 막 이것저것 시키자. 그러면은 각자 하나씩 하고 좋아요. 그러면 생선구이 같은 거를 시킬까? 난 좋아. 저는 우니 반, 연어 반. 반반. 우니동 2つ. 2つ. 우니 이꾸라. ウニ丼なんですけど 우니가 왜 우니가 없어? 아, 우니 시세가 있는 거야? 시세가 있나 보네. 今この値段大丈夫です 오늘 시세는 5만 5천 원? 야. 너나 먹을까? 근데 우리 아니야. 우리 돈으로 먹어도 되잖아. 아니야. 제가 낼게요. 아니야, 아니, 됐어. 낼게요. 다이조부. 이 됐어. 창피하게 못 사. 시가가 무섭네. 그러니까. 시가가 무서워. 근데 봐봐 이게 운이 범벅인데 우리 솔직히 よろしかったらよ 돈 있냐는 거야? ろしかったら 하이. 아, 돈 돈 있냐고요? 있냐고? 돈 때문에 먹는 거야? I have money. I'm Korean rich, my 도모다치. 소련. 소련 얘기를 왜 하는 거야? 소출, 소련 출신. 아, 털개도 누구 드시던데? 어떻게 먹어야 돼, 털개는? 골라서 갖고 와서 찌는 건가? 노량진처럼? 그런 시스템인가 보다. 그럼 우리 털개를 저기서 할 수 있다는데 먹을까? 네, 털기 먹자, 좋아요. 털기 먹자. 먹어봐야 될 것 같은데. 그래. 제가 갔다 올까요? 그래, 고루 와. How about this? これも金クラブ、北海道金クラブ。 아, これもディスカウント。 이게 털개고 이게 킹크랩인 거예요? 아, これもディスカウント、ディスカウント。 this one. あ、ディスワン、ディスワン、ちょっと待って。ディス Hair crab. ディスカウントしてあげてね。 Color beautiful. これね、これね。 Yeah. オッケーディスワンね。そしたらインサイドね。 Thank あ you. インサイドね。はいよ。 진짜 술이 안 들어갈 것 같아. 와, 기가 막힌 거 골랐습니다. 진짜? 지금 또 오차. 1,000엔 할인해 주셔가지고 10,000원을 할인해 주셨어요. 우리가 메로구이를 시킨 거더라고, 오스스메 한 게. 잡아, 우리 거 메로구이. 너무 뚱뚱하지 않아? 메로가 엄청 메로메로네. 엄청 뚱뚱한 메로네. 안 되겠다. 저 음식 사진 찍습니다. 대박이야. 이 언니 웬만하면 잘 안 일어나는데, 야, 언니를 일으킨다, 언니를 일으켜. 저는 이 뭔가 우니동, 카이센동 이거를 처음 먹어봐요. 진짜? 네. 확실히 여기서 먹는 게 좀 달라. 그러니까 분위기도 제철과 현지를 우린 이길 수가 없어요. 가져가요. 이거 지우니까. 이꾸라 맛있겠다 근데. 근데 와. 지우니께 같다. 너무 맛있게 생겼다. 너무 그림 같아요, 제 거. 그치? 여기다 추가만 할 수 없나? 이꾸라 나리마스까? 이꾸라. 이꾸라. 네. 아리가또 고자이마. 국물 먹어봐야지. 국물 미쳤습니다. 오, 아리가또 고자이마. 한번 먹어봐야겠다, 이거. 자, 여러분. 진짜 간장. 이렇게 놀러 와서 소화스럽게 먹어도 되는지 모르겠습니다. 이렇게 뿌리고 되나? 나래식 진짜 좋다. 매주 오고 싶다. 와, 너무 맛있어? 너무 맛있지? 우니로만 줘줘야겠다. 내가 먹은 우니 중에 제일 맛있는 거 같아. 살면서. 홀렸어. 너무 맛있지? 와, 밥도 와, 그러니까. 진짜 맛있어요. 행복해. 이 김도 그냥 김이 아니네. 해초가 있어. 개나왔다. 펄이 엄청 많아. 왁싱 좀 해. 아니 걔한테 왜 그래? 와 진짜 행복하다. 아침을 이렇게 아침도 한 30만 원 나오겠는데 이거? 이거 게 하나씩 드세요. 하나씩. 아리아리. 와
얘네도 추워서 털이 자라는구나. 킹크랩보다 더 부드럽다. 촉촉해. 살이 엄청 솜털 같다. 와, 엄청 다네? 와, 장난 아니다. 약간 더 섬세해, 결이. 맞아요. 응. 약간 포슬포슬하다? 이런 느낌이 어울리는? 이야, 우와, 메로 나왔다. 메로 나왔다. 메로 사이즈가 장난이 아니라. 좋아, 좋아. 와, 한번 드셔보세요. 여기서 넣고 간장 살짝. 아, 이건 무조건 맛있지. 맛이 없을 수가 없는 비주얼이다. 오. 넣고 무 딱 올려서. 메로 이게 뭐예요? 별봐, 별. 메로 미쳤어. 와, 메로 진짜 미쳤다. 우리가 막 그냥 맛있으면 녹는다 그러잖아. 진짜 근데 이건 진짜 녹았어. 생선인데 푸딩 아니야, 푸딩? 메로 푸딩? 왜 이렇게 맛있어? 근데 정말 진짜 촬영이 아니라고 생각해도 맛있죠. 또 사실 어떻게 솔직히 말하면 이 정도 가격이면 이 맛이 나야 되는 것도 맞아. 여기가 맞아요. 현지기도 하고. 맞아. 근데 그 맛이 나서 참 다행이야. 이 가격에 비해서. 맛있다. 와, 너무 맛있어가지고. 아, 국물 왜 이렇게 맛있냐? 그죠? 이거 진짜 맛있다니까요? 국물 너무 맛있어. 아, 그러니까 내가 봤을 때 여기다가 그 기본 미소에다가 해삼, 그러니까 뭐 하여튼 바다에서 나는 뭔가를 넣었는데 그게 지금 내가 보기는 아, 육수로? 지금 해초랑 무만 보이는데 뭐가 들었을까? 근데 나래식에 이제 오시는 손님한테 이걸 그 해주는 거야? 에피타이저 국으로 매번 나와도 좋을 것 같아요. 이 국이. 스미마셍. 아, 스미마셍 ですけど、あ、何が그 아이 때ますか? 딸의 まず水に昆布入れて、その後に和風だし、魚のベースの、粉状の魚の 콩다시 같은 거예요, 그쵸? 그러니까 생선 육수가 있어. 이게. 아니, 어떻게 알아, 이거? 왜냐면 나는 집에 혼다시가 있거든? 그러니까 혼다시 맛이다. 근데 거기가 좀 다른 그 베이스가 있어. 혼다시만 넣어서 이 맛이 안 나. 아니, 난 전혀, 와, 이게 음식에 관심이 있고 이렇게 신기하다. 나는 그냥 된장국이거니 생각하고 먹었거든? 아니, 맛이 좀 달라. 이거는 만들 수 있겠다, 그럼. 이건 만들 수 있을 것 같아. 이건 바로 만들 수 있을 것 같아. 와. 된장국. 바로? 아, 이렇게 레시피 도둑질 하는구나. 근데 도둑질을 대놓고 하니까 뭐. 혼다시. 플러스 그 해초 이름이 뭐예요, 이거? 아, 배부르다. 아, 진짜 맛있네. 지윤아, 재수없는 소리 좀 하지 마, 지금. 아니, 지금. 저러면 알지? 의욕 확 떨어지는 거 알지? 아니, 무슨. 지금 내가 말했잖아요. 생선 몇 개 먹고서는 지금. 오늘 진짜 친해지거나 아니면 주먹 다지만 너 이제 출국해야겠다. 아니, 지금 아니, 사람 편해 보이냐? 웃으니까? 말로 치면 연어를 몇백 마리 먹은 거니까. 아니, 그래봤자 한국자도 안 돼. 근데 지금 우리가 뭐 거의 가두리 양식장 하나를 먹었으니까. 그러니까요. 너도 같이 선동하지 말고. 아, 웃기다. 아, 맛있다. 아, 국물 좋다. 너무 근데 좋다. 아침을 이렇게 라이트하게 먹으니까 너무 깔끔하다, 진짜. 맞아. 잘 먹었습니다. 아, 잘 먹었습니다. 자, 그래서 우리 지금 그 디저트 먹으러 갈 거예요. 유바리 메론. 아, 이거 말이 멜론. 디저트. 그 주황 색깔 멜론이잖아요, 그거. 연어 비주얼, 연어 비주얼. 한국 코리아芸人. 아, 와라 게이닝. 아, 하이.私たち. 하이. 야미? ヤミヤミヤミヤミ 야미. 우마이. 우마. 정말 댕그래요. 아이. 존맛 땐 아이. 정말 내 아이 잘했어. ありがとう 우와. 언니. 뒤에 어머님. 우와. 어머니. うわ 맛있어요? 너무 맛있어. 존맛 댕구리. 존맛店長 존맛탱이죠. 존맛店 정말 땡이에요. 존맛탱이에요, 진짜. 진짜. 망고랑 메론이랑 좀 섞인 맛? 저는 엄청 단감 있잖아요. 그거랑 단감도 있다. 네, 메론이랑 섞인 맛이 나요. 많이 샀네. 아니, 우리 것까지 샀어. 우리 것까지 사줬어, 언니가. 샀어요, 이거 하나씩 가리비. 아유,
미안하게. 안녕하세요. 아니 이걸 왜 사줘요 선배님? 아 진짜 왜 그래요? 미안하게. 아 진짜. 땡큐. 땡큐, 아리가또 고자. 아리가또. 맞지? 약간 일본 남자들 다 좋아하는 거 맞지? 허브했어. 아리가또 고자이만. 와 이거 뭐야? 와 진짜 크다 여기. 이게 뭐예요? 여기 또 재미난 게 많더라고. 여기 뭐 있어요 저희? 아 일단 뭐 쇼핑할 때 먹을 때. 그치. 근데 사진 한 번 또 찍어야지. 인생 내 컷? 인생 내 컷 말고 다른 인생 내 컷이야. 오. 나의 다른 인생을 볼 수 있어. 나 진짜 일본에서 그 스티커 사진 찍어보고 싶었는데. 여기는 누가 찍어도 아이돌이 될 수 있어. 오, 진짜? 여기야? 여기. 게임 센터. 우와. 재밌겠다. 우와, 나 이런 거 너무 좋아하는데? 귀엽지? 이따가 뽑아야겠다. 어제 나래가 사준 선물 같은 거 여기 널렸네. 이거 뭔데? 이거 너무 갖고 싶어. 우와. 이거 귀엽다. 근데 이거 잘 뽑아? 잘 뽑는 사람. 나 못 뽑아. 아 근데 뽑아. 이거 힘을 악력을 한번 봐야 돼요. 근데 돈 많이 쓰면 되는 거 아니야? 카드가 되나? 아 카드 말고 나 동전 있어. 아, 카드도 되네. 일단 뭐가 제일 잘 집힐까? 가까운 거죠. 몇 번 움직일 수 있는데? 일단 테스트를 해보자. 움직인 건 자유롭네. 그러니까요. 제한이 없다. 좋은데? 아 뽑겠다 이거는 뽑겠다. 여기다가 이 고리에다 한번 걸어야 돼. 검은. 오. 나이스. 나이스. 와. 아. 아, 내 카드 어딨어? 와, 이거 안 되게. 너무 약하다. 이 카드 왜 안 돼? 야, 돈 바꿔. 돈 바꿔. 아 안 되겠다. 나 호텔 안 가고 여기 하루 종일 돌아다녀야겠다. 개인 돈으로 합니다. 고고다. 괜찮은 것 같아. 왔다. 아하. 이거 문제 있네. 그러면, 그냥 가보자. 안 되겠다. 빨간 숟가락은 안 되나? 이거? 아, 이건 채소가 있는데? 失礼します失礼します失礼します 뭐야, 여기 있어. 왜 왔어요? 어머. 한국 여행 왔어요 어머. 네 진짜? 저 뒤에 있고 대박. 네, 애기들이랑 안녕하세요. 애기들 뭐 주고 싶은데. 안녕하세요. 왜 거있어? 너무 예쁘다, 애기들. 야! 왔어! 뭐야? 애기들 뭐 주고 싶은데. 왜 가있으라 그래? 너무 예쁘다, 애기들. 야! 갑자기 어떻게 했어요? 야, 뭐야? 갑자기 뽑았어. 내가 이 와중에 내가 뽑았어. 아니 딸내미들 용돈 좀 줄게. 제가 자, 전달하겠습니다 5만 원씩 주세요. 또 지윤이 돈 많네. 대단하네. 오. 아, 예. 제가 또 언니들한테는 얻어 먹어도 또 동생들한테 써야죠. 또 따로 해요? 아이고 그래. 아유 자. 저 10만 원만 빌려주세요. 이게 무슨 일이야 제 겁니다. 쟤네 부자 됐다. 누나 이모들 만나서. 이게 지금 제가 환전에 30만 원 했는데 여기서 버튼 30만 원이에요 애들 밥 사주세요. 감사합니다. 네. 헬프했으니까 갈게요 예 가세요. 예 들어가세요. 밥 사주세요. 예. 다음에 뵙겠습니다 고마워요. 스트레스만 예. 지금 만원 뜯기고 300원 남았어요. 돈 다 뜯겼어. 이제 우리 뭐 하러 왔지, 근데? 아우다. 스티커 사진. 여기요 여기. 뭐 약간 아이돌 같은 느낌 없나? 이거 아이돌? 그치. 징그러운. 이거 유행이야, 요새. 이거 하자 그러면. 좋아요. 빨리. 포즈를 취해야 돼. 포즈 취해야 돼요. 봐봐. 벌써 찍은 거야? 다시 기회 없어? 이거 다음 이거. 왜 그래? 가자. 너무 끔찍한데? 꿈에 나올까 무섭다. 너무 끔찍해. 나 얼굴 왜 저래? 야, 근데 그 와중에 내가 제일 예뻐. 나 쓰고 싶어, 지윤아.
우리 꼭 데뷔하자. 피니쉬 데코레이션 했어. 예스. 오케이. 깡꼬꼬. 이거? どうぞ。 여죠. には日本語。 니혼고. 니혼고. 아, 영어 버전 주세요. 영어 버전 여기 있어요. 잉글리시. 예, 니혼고. 아, 여기가 보니까 이게 토핑도 많고 뭐가 할 게 많잖아. 네. 그래서 여기 제가 트립닷컴에다 쳐보면은 야채와 국물이 더 어울리는데 그리고 브로콜리 필수 추천이지만 뭐 필수는 아니고 매운맛은 3에서 5가 적당하대. 오케이. 아이. 오, 오타루비야. 아리가또 고자이마스. 메르 타로비루. 비루. 타르비르. 예뻐. 비루. 왜 레몬 이렇게 사와. 초라해 보이지? 오타루 맥주 처음 먹어봐. 오타루 맥주 기가 막힙니다. 이거 맛있어. 진짜? 저도 이거 지난달에 먹어봤는데 1995년에 만들어줬대. 오타루비야 맛있겠다. 와우. 와우. 아우 개운해. 아니 근데 이 여행이 난 너무 즐겁다. 저는 진짜 너무 뭐라 해야 되지? 카메라가 이제 안 보인다 그래야 되나? 그치. 좀 미안해. 네, 나는. 죄송해요. 아니 그러고 나래식이 너무 편하네 진짜. 그러니까 이게 아니 다음부터는 다이렉트로 저한테 전화를 주시면 나는 싹을 안 받고 나온다니까 진짜. 그러니까. 이렇게만 먹여주면은 아 근데 진짜로 이거는 알아야 돼. 기루 언니가 나를 위해서 그 야끼니쿠 사장님한테 DM 보내서 그 가스오부시 대파밥 레시피 알려달라고 했어. 지금 둘이 썸 타는 중이에요. 아이씨 약간. 야끼니쿠 사장님이랑 어제 이제 이분이 아니 근데 여자로도 관심이 있는 것 같아. 오늘 정말 감사합니다. 다시 널 볼 줄은 몰랐어. 뭐 러브레터인 줄 알았어. 저는 행복했어요. 언제든지 편하게 연락 주세요. 약간 썸이잖아. 그래서 내가 번역이라는 게 우리가 누르면은 내 전달대로 안 되잖아. 막 반말로 간 거야. 어제 팝업 레시피 알려줄래? 친구가 너무 맛있어서 집에서 해 먹고 싶다고 했어. 이렇게 지금 간 거야. 그래서 지금 기다리고 있어. 근데 나 진짜 나래를 위해서 한 거야. 난 이런 거 되게 안 좋아하거든. 막 뭐 알려주세요 이런 거. 근데 알려줄 거야. 그러니까. 그래서 지금 이제 레시피 훔친 게 대파밥이랑 오호호. 이제 오면은 그리고 이제 된장국. 그래서 된장국은 제가 나 밥 먹고 중간에 잠깐 쉬는 시간에 시장을 한 번 더 들어가서 그걸 샀어. 다시마 그 다시다를 맞아. 조미료를 오늘 이것도 딸 거죠? 딸 거죠. 여기 아, 제가 이거 세 번째. 비주얼이 다르네? 아리가또 고자이마스. 아리가또 고자이마스. 아니 이 브로콜리가 이게 진짜 엄청 맛있거든요? 이거 훔쳐가세요. 브로콜리? 네. 자 그럼 두 번째 레시피도 좀. 시작해 보시죠. 시작해주세요. 예. 이 브로콜리부터 한번 드셔보시면 안 돼요? 전 국물 먼저 좀. 내가 왜 자꾸 행복을 먹고 일단 하고 계세요? 브로콜리, 당근, 양배추. 되게 이국 쪽에는 허브가 들어간 뼈해장국인데. 이게 나는 습카레 먹을 때마다 뭐 삿포로 가면 습카레 먹어야 돼 이러면 나는 별로 그렇게까지 꼭 먹어야 되지는 않아. 하는데 나도 항상 와서 먹거든. 그러니까 이게 해장 음식으로 최고라고 그래요, 그러니까. 여기서는. 맞아. 이 국물이 약간 오일리하기도 해. 맞아. 오일리해서 든든하면서도 속이 채워지면서도 해장되는 느낌? 근데 여기 지금 허브가 엄청 많이 들어갔는데요. 허브가 많이 들어갔어. 브로콜리 튀긴 거야? 네. 브로콜리가 진짜 맛있다니까요. 새우튀김 맛이 나요. 진짜? 네. 기루 선배는 논비건이기 때문에 비건. 브로콜리 먹을 사람 손 들어요. 일단 한번 드셔보세요. 안 통하네. 아니 브로콜리 튀긴 거 너무 맛있다. 그죠? 이거 훔쳐가야 된다니까요. 와. 이것도 뭐 어떻게 하길래? 나도 원래 채소 진짜 안 좋아하잖아. 이건 맛있네. 이 브로콜리를 나래야 파봐라. 너무 자극적이야. 이렇게 넣어서 먹는 거지? 진짜 맛있어요. 그렇게 먹어도 되고 말아 먹어도 되고. 치즈만 너무 맛있어. 그죠? 야끼니쿠 오빠한테 연락이 왔어. 이제 그만 썸 좀 타요. 저희가 사용하는 소금과 후추는 수제입니다. 소금과 후추만 달라도 맛이 달라집니다.
파와 만능파를 섞어 소금, 후추, 참깨, 참기름을 섞어주세요. 참기름 넣잖아. 한국산 미역과 가다랑어 후레이크를 올려주세요. 한국산 미역을 올려도 된다는 거야. 이거 제가 보내드릴게요. 감사합니다. 네. 아, 나래가 또 언니 덕에. 약간 자극적인 뼈해장국인데 더 조금 맑은. 근데 그거를 인도 분이 만들었어요. 한국 사람도 아니고. 그러니까 인도 사람이 닭곰탕 만든 느낌? 근데 나는 항상 일본도 그렇고 외국 오면은 약간 국뽕, 우리나라에 취하는 게 우리나라는 반찬을 주잖아. 맞아요. 그러니까 여기도 무슨 단무지 무침이나 그런 거 하나 있었으면 계란말이나 아, 여기 김치 소스면 끝장나겠다. 아, 딱 그런 거 하나 있으면은 지금 아쉬워. 아, 우리나라가 인정이 많은 거야. 맞아. 이거 써야 돼. 와, 여기서는 뭘 훔쳐가려고? 일단은 브로콜리 튀김. 그다음에 이거 치킨밥. 이 브로콜리 튀김은 장난 아니야. 그러니까 나도 채소 안 좋아하는데 이건 너무 맛있네. 저 브로콜리 아예 안 먹거든요. 와. 아니, 근데 이게 들어가면 다 식감이 있어서 좋아. 야채는 스팀인 것 같은데? 이거는 분명히 기름이 들어가 있어. 그거는 들어갔지. 그 브로콜리 이거는 너 왜 립밤처럼 왜 바르는 이걸 거야? 안 먹으려고 이렇게 떨어뜨렸어. 스미마생. 사초사마. 브로콜리? 브로콜리요. 또 어떻게 만든다고? 레시피 플리즈. ブロッコリーはフライにしています。素揚げをしています。 브로콜리는 프라이로 튀김을 하고 있습니다. 그러니까 오이를 튀긴다고. 오일에? 그래 그거. 그러니까 아무것도 안 튀기면 넣어. 이 맛이 난다는 거구나. 아리가또 고자이마스. 아리가또 고자이마스. 오이시. 오이시 헌트 오이시. 거봐. 아니 그냥 튀기만 하는 거구나. 그럼 되게 맛있어. 진짜. 와 이거 진짜. 노곤노곤하다. 땀나니까 씻고 자고 싶긴 하다. 자면서 먹을 수 있는 건 없나? 있을걸요? 죽어. 파이프로 이제 입관인가 그거? 입관이요? 어떻게 하는 거지? 입관, 삽관. 삽관. 입관에 돌아가지. 잠깐만 사람을 왜. 정말. 근데 왜 밥 먹는데 그런 얘기를 해? 아니 근데 입관은 좀 너무하지 않니? 그리고 아까 언니 뭐랬어? 나 얘에 비해서 학벌이 짧다고. 이게 뭔 말이야? 학벌이 짧다는 얘기 난 들어본 적이 없어. 나 무식한 거 너만 가만히 있으면 아무도 모르거든? 조용히 좀 해. 근데 언니는 알았는데 너도 그런지는 몰랐다. 저요? 아 저는 그래도 학벌 좀 되잖아요. 대학 나왔어? 아이 그럼요. 졸업했습니다 저. 어휴 배운 여자네. 그러니까. 한번 이거 뭐 상식 퀴즈 한번 해야겠는데? 아 상식 퀴즈 한번 내주세요 5개. 아니, 너가 제일 똑똑하니까 내봐. 아무거나 내봐. 나 다 알아. 나는 사회 돌아가는 것부터. 잠깐만. 우리나라의 국보 1호가 뭔지 아시죠? 왜? 몰라, 너네? 알지? 깜짝 놀랐네. 이런 모르는 지금. 진짜로? 아니, 나는 얘가 몰라서 물어보는 걸 내가 이런 학벌 짧은 애들의 심리를 알거든? 자기가 모르면 이렇게 질문을 먼저 하는 거야. 제일 물어볼 동직한 거. 동시 이야기? 동대문! 동대문! 뭐? 남대문. 숭례문 숭례문. 그러니까 숭례문 맞아. 남대문의 옛 이름이 숭례문. 나 지금 숭례문이라고. 너 동대문이라고 했잖아. 동대문 시장 그 밤도깨비 시장 생각했죠? 근데 왜 동대문이라고 했어요? 무슨 문인 건 알지. 잘 흥인 맞추네요. 지문인 줄 알았는데 동대문이라고 그냥 한 건데. 흥인지문은 동대문의 옛말. 아, 그래? 상식 퀴즈 할 필요 없겠네요. 아예 뭘 상식하다 우리는. 상식 퀴즈 내보세요. 진짜 잘 맞출 자신 있어. 아니지, 어려운 상식, 걸로. 상식. 야, 이건 적당한 게 좀 너무 있어야지 레벨이. 올라가려. 배운 사람들인데. 통화집을 3번 찾아간다는 나 그거 하지 말아, 진짜 너무. 하나, 둘, 셋. 아니, 나는 근데 얘 아예 모르잖아. 사자성어를 좋아해서 달달달 외우고 다녀서 너 나는 아예 모르지? 저 알죠? 뭔데? 한 명씩 돌아가면서 뭐 이렇게 얘기하자. 자, 사면초가 아니에요? 너 빠져. 둘이하자. 나자. 3. 어? 3. 삼복더위? 아니, 3. 3으로 시작하는 거야? 잠깐만. 삼으로 그러면 시작하잖아요. 너가 야, 나는 아니 끝까지 지금 질문을 아니 받아보는데. 뭔지 알아. 나는 지금 내가 생각하는 건 초로 시작하는데? 삼고초려. 화삼간 아니야? 초가상가는 진짜 산골에 있는. 사면초가 아니에요? 사면초가는 사면이 적이다. 너는 뭔데? 삼고초려. 너 주장이 맞아?
아니 맞잖아요. 아, 맞아요? 삼고초려요? 나 빼고 해도 다 부끄러워 진짜. 아, 이거 끼고 해야 돼. 그러면은 우리 한글 관련해서 아 좋아 좋아. 아, 좋죠. 아니, 영어가 좋은데 일단 해봐. 다음 중 올바른 표현은 수도 복지를 잠갔다. or 잠궜다. 잠갔다. 잠궜다. 둘 중에 하나야? 새로운 접근이는? 잠그다? 이게 이렇게 생각해보면 이게 원래대로라면은 여기는 안 나왔지만 내가 또 그거잖아. 거진. 거짓 뭐? 거지는 그냥 리틀 세종대왕이잖아. 원래 잠그고 왔어 이렇게 물어보는 게 맞아. 그럼 잠갔다가 맞는 거야. 잠궜다가 아니라. 와. 나 언어 영역 장난 아니야. 역시 선배 잘하는 거 나오니까 재밌네요. 못하는 모습 보기 싫어요. 그래서 뭐 어떻게 돼? 뭐 하는 거예요? 다음 차 쏘기. 지금 기루 선배가 배 꺼질 쏘기거든. 때까지 기다리는 거야. 그냥 망신 주는 거야 그냥. 또요? 네. 그래? 캐나다의 수도는? 아, 오타와. 이거는 그냥 거진 저희 무시하고. 아니, 그 내가 둘 중에 하나거든? 밴쿠버야, 뭐야? 뭔가요? 방금 오타와라고 했잖아요. 아니 오타와라니까? 아니, 방금 오타와라고 했잖아요. 오타와. 나 소름 돋았어요, 방금. 아니, 나는 너무 말도 안 되는, 여기 삿포로라고 오타루 막 그런 아니, 농담하는. 오타와야. 아, 캐나다에 오타와라는 동네가 있어? 원래 밴쿠버랑 뭐랑. 그러니까 오타니 아니, 아, 그러니까. 그만하자. 망친다 여기. 와, 분위기 진짜 좋다. 여긴 그냥 바 같은 데 아니야? 짱인데? 여기는, 오야, 나래씨, 뭐예요? 여기는 사실 빵인데 뭘 먹을 거냐면은 이 홋카이도 사람들은 파르페로 해장을 한대. 파르페요? 아, 이렇게 컵에 이렇게 우드 이렇게 돼 있는 거? 우리 옛날에 카페에서 먹던 근데 그게 해장 음식이에요, 여기? 뭐더 보더라? 얘들아, 좀 이런 바에선 교양 있게 행동하자. 아 근데 분위기 좋다. 문짝 아이. 앞에 앉아가지고. 교양이고 나발이고 스트레스 받네. 이 취하는 그리고 조명이. 확실히 텐션 자체가 사람들이 조근조근 얘기한다. 맞아요, 맞아요. 응. 아, 데이트하기 딱이다. 아니 왜 여기서 사진을? 아까 스티커 사진 찍고 그 보정한 얼굴이 이제 본인 얼굴인 줄 알고 착각에 늪에 빠졌어요. 처럼 눈이 작아졌는데 너무? 아 근데 확실히 언니가 되게 귀염상이긴 해. 아, 근데 예뻐요. 진짜 예뻐. 진짜 예뻐. 예쁜 이목구비긴 해요. 해요? 이목구비 긴? 이거? 안 친해요? 방금 화음도 이제 안 와서 맞잖아요. 이제 와서 안 그래 친하다 밤이죠 그래요. 뭐. 진토닉. 찐토닉. 아리가또 고자이마. 루루까? 루루. 루루. 와, 맛있겠다. 한 잔 저 마셔볼게요. 근데 우리 셋이 다 다르다 뭔가. 그죠? 언니는 취향이. 하이볼이고 난 진토닉, 샴페인. 나는 이제 위스키. 너무 맛있는데? 맛있어요. 맛있다. 너무 맛있어. 깔끔해. 맛있어. 진짜 맛있어. 안 어려워요. 나 우리가 얘가 어려워. 난 너무 어려워. 저 어려우면 안 와요. 나는 내 부모도 내가 잘 때 문을 안 두들기는데 오늘 문을 두들겨 테니까 아침에 선배님 저 가도 돼요도 아니고 누가 그렇게 배를 누르냐고 나 무슨 옆방인데 자꾸 물 내리는 소리 너무 많이 나가지고. 근데 그런 거 같아. 우리 어제 3명이서 모여가지고 진짜 일 얘기 되게 많이 했어. 회사 얘기, 일 얘기. 맞아요. 되게 서로의 진지해요. 고민. 서로. 지금 내가 겪고 있는 거에 대해서 서로 얘기를 하는 거죠. 얘는 지금 이런 걸 겪고 있고, 뭐 그게 좋은 걸 겪건 나쁜 걸 겪던 그 겪고 있는 걸 얘기하다 보면은 경험이 어쨌든 나래가 제일 많으니까 나래는 그거에 대해서 얘기를 해주고 나는 지금 겪고 있는 걸 지윤이한테 얘기해주고
지은이는 뭐 어떻게 했으면 좋겠냐 질문 퀘스천. 그 여자 예능인들끼리 뭔가 좀 그런 끈끈한 유대감이 있어요. 왜냐면 사실 많지도 않고 그래서 이렇게 잘 해내는 사람 보면 내가 더 뿌듯할 때가 많아요. 근데 나도 그랬었고 왜냐면 내가 잘 됐을 때 정말 뵌 적도 없던 선배님들이 잘 돼서 너무 좋다, 너무 좋다 이런 그런 말 얘기를 들을 때 정말 좋죠. 많이 듣고 그리고 내가 숙선배를 너무 좋아하는데 마치 예언자처럼 넌 이런 일이 생길 거야. 이런 일이 있으면 이렇게 대처해. 이런 얘기를 되게 많이 해줘. 근데 그런 얘기를 되게 많이 했던 것 같아요. 이제. 그런 사람이 곁에 이제 한 명이라도 있으면 아무리 힘든 일도 그냥 해결이 되지는 않지만 맞아요. 그래도 이제 감내가 되는 거지. 나도 이제 은희 선배가 약간 내 멘탈 지킴이가 돼서 그러니까 그건 아무것도 아니야 라고 얘기를 해주는 게 이 일을 안 해본 사람들이 얘기하면 나도 와닿지가 않는데 진짜 그렇게 얘기했는데 그게 맞는 거야. 그러다 보니까 이제 이것 아무것도 아니겠구나 이렇게 되면서 이제 강해지는 거고 어차피 뭐 우리가 서로 능력을 도와줄 순 없지만 그래도 이런 뭐 멘탈을 도와줄 순 있잖니? 그렇죠. 어른스럽지 있잖니? 있지 않니에서 좀 깼어요. 있지 않니? 괜히 되게 성숙한 척 하고 싶었는데. 스미마생. 신토닉 히토츠 쿠다사이. 멋있어요, 그죠? 이렇게 멋있게 얘기해? 스미마셍. 이게 개그맨이에요. 이게 개그맨이야. 근데 진짜로 얘기하는데- 개그맨들끼리 이렇게 모여서 뭐 얘기하고 막 술 먹잖아요? 진짜 이래. 그러니까 다 한 명은 뭐 ADHD. 하고 진짜로. 오 박사님 봤으면 아주 그냥 하급됐을. 또 나와요, 또 나와. 우리 3개 시켰어. 또 크리스마스. 크리스마스 바르페. 아이, 꽃이 오네가이시마스. 여기 위에 막 흔들려. 너무 이쁘다. 우와, 너무 이쁘다. 진짜 예쁘다. 기레이스네. 이거는 그거 아니야? 여기는 왜냐면은 샴페인하고 스트로베리 젤리가 들어있어. 여기가 샴페인인가 봐. 술이네? 응, 너무 예뻐. 돌려드릴까? 근데 이걸 어떻게 퍼먹어요? 아까워서. 그것도 먹을 거잖아. 그래. 완전. 2만 원짜리인데 어떻게 안 먹냐? 흘릴까봐. 헐, 너무 이쁘다. 진짜 예쁘다. 감사합니다. 이제 아, 이거 먹을까요? 먹읍시다, 이제. 짠. 알아서 쉐어. 네. 와. 아우, 이 피스타치오 끈 되게 맛있다. 이게 은근히 안 달고 맛있네. 이건 이게- 초콜릿이네. 진짜 여러 가지 들어가 있다고 하니까 하나하나 이렇게 찾아가면서 먹는 재미도 있네. 이 떡이지. 아, 근데 잘 어울린다. 아, 좋다. 응. 근데 너무 귀하지 않아요? 이 2박 3일이? 그치. 1박 2일이야. 응. 지훈아, 정신 차려. 언제 온 거야, 혼자? 지훈아, 너 여기 어딘 줄 알아? 아, 내일 가서 내가 그걸 통합해서 말한 거야. 모르겠게 맛있네. 진짜 맛있어. 그러니까 예쁘기만 한 게 아니라 맛도 있네, 진짜. 집에 갈 때 됐나 보다. 사고 뭉치. 나 지금 순간적으로 여기 지금 나를 친거 까먹었어. 그냥 우리끼리 카페 온 줄 아, 알았어. 인정. 아, 그러네? 진짜 신기한 게 약간 이거 먹으니까 생선구이 먹고 싶지 않아? 난 칼빈데. 아니야? 또 단 거 먹으니까 아, 뭔가 좀 들어갈 것 같긴 해. 어. 나래식에서 이것까지 해가지고 제일 맛있었던 게 뭐야? 저는 아무래도 그 야끼니쿠 첫입을 잊지 못해요. 나도 약간 있고. 처음이 너무 셌어가지고 근데 맞아. 뒤에도 족족 다 맛있었어. 그리고 가는 데마다 딱 적재적소에 딱 우리가 맞춤형으로 먹어서 맛있었는데 어제 먹은 난 고구마도 잊을 수가 없어. 아, 인정. 그냥 다 좋았던 것 같아. 응. 짧은 게 제일 아쉽지 뭐. 근데 또 길면 지루할걸요? 맞아. 이렇게 한 5일 있어봐라. 맞아. 서로 싸우고 안 보고. 했어. 아, 진짜 그렇게 될 수도 있어. 짠. 와요. 아유, 고생했다고. 고생했어요. 아니야. 생각해보면 고생 안 했어. 우리 행복했잖아. 아니, 고생 1도 안 했어요. 그렇긴 해. 우리가 고생한 게 아니라 저분들이 고생했다는 거지. 맞아. 맞아. 저희 나래 외식 처음 해보고 해보니까 어떠셨어요? 아, 나래 외식이구나. 아니, 이게. 너무 좋지. 내가 안 먹어보는 음식을 접한다는 걸 너무 좋아하고 나는 또 박나 레시피 도둑이라 레시피를 이렇게 알아가는 재미가 있어서 너무 좋아. 세상은 넓고 내가 먹어보지 못한 음식이 너무 많으니까. 근데 또 중요한 거는 이게 좋은 사람들하고 같이 외식 오니까 너무 좋지. 근데 좀 어떠셨어요? 저희 셋이 여행하는 거 보는데
재밌으셨어요? 그렇지. 맞아. 그러니까 우리가 되게 연령대도 다르고 뭔가 몸도 너무 다 다르잖아. 그치. 성향도 다르고. 딱 이렇게 딱딱 붙여서 마무리해. 어디 조각가예요, 조각가. 지훈이가 되게 좀 잘 섞이는 것 같아. 그래서 솔직히 사실 되게 불편할 수도 있는데 엄청 중간에서 또 잘해주고 우리를 되게 편하게 해줘가지고. 근데 전 불편하면 진짜 안 와요, 그냥. 안 와버려요. 성인은 아니지 그런 자세는. 그러니까 그게 이런 게 이제 애 같은 자세는. 불편하면 여행 안 오죠. 근데 나도 내가 느낀 게 나는 이번에 사실은 나는 나래랑도 너무 친하지만 둘이 온 거보다 셋이 와서 더 좋았던 것 같고 내가 낯을 진짜 많이 가리잖아. 맞아. 근데 이 정도면은 진짜 너무 맞아. 친해진 것 같아 지윤이가. 나 진짜 아예 낯가려. 나 한 14번 봐도 막 둘이 못 만나고 막 이러거든. 아, 진짜요? 근데 어쨌든 다 우리가 서로에 대한 배려가 있었기에 우리가 서로 맞아. 편했던 거야. 그러니까 우리는 다 모두 서로에게 고마운 사람이고. 그리고 진짜 여행 같아서 행복했어. 맞아요. 이게 진짜 일이 맞아. 아니라. 아유, 너무 좋다. 너무 좋다. 아이씨. 야, 숟가락 떨어졌으면 말 다 했다. 그러면은 한식, 일식, 중식, 미국식, 홍콩식, 베트남식, 두바이식, 나래식 중에 제일 맛있는 식은? 아, 고민되는데? 하나, 둘, 셋 하는 거야? 하나, 둘, 셋. 나래식. 이렇게 하는 거야? 저는 홍콩식으로 가겠습니다. 이 집에 진짜. 나래식이죠. 아이, 고마워. 에휴. 사람 별로 없네. 깔끔하다. 자, 들어갑시다. 야, 진짜 이렇게 호사를 누린다. 트립닷컴 때문에 진짜. 오렌지 주스. 아, 짠. 우리가 이제 트립닷컴으로 항공, 숙박, 교통, 이심 이 4가지를 이용 완료를 했기 때문에 등급이 프리미엄 등급으로 딱 올라가면서 비즈니스 라운지를 이제 사용할 수 있게 됐지. 보면은 여기 회원님의 현재 등급 플래티넘. 풀리면 롤이었으면 지금 그죠? 뭐 이렇게 예약 사이트에서 뭘 하면은 가기 전에 뭔가 혜택을 주잖아. 그쵸. 근데 트립닷컴은 여행이 끝나도 혜택은 계속된다. 그러니까 남는 게 여행이다가 아니고 남는 게 트립닷컴 혜택이다. 트립닷컴. 진짜.